고요한 아침입니다. 산새소리 반가운 아침입니다. 동쪽 하늘은 아침 해를 맞이하기 위해 다양한 모습으로 물들이고 있습니다. 감사합니다. 오늘 이렇게 멋진 아침을 맞이할 수 있게 해주셔서 감사합니다. 늘 언제나 저희와 함께 해주시고 때마다 저희의 모든 피로를 채우시며 저희의 마음속에 늘 희망을 간직하고 살아가게 하셔서 감사합니다. 때를 따라 지혜를 주시고 용기를 주시며 또 필요한 사람들을 만나게 하시고 함께 협력하고 또 응원하고 또 응원을 받는 그런 아름다운 사랑을 이 세상에서 나누게 하셔서 감사합니다. 저희에게 꿈과 희망과 또 도전할 과제를 주셔서 날마다 역동하는 희망을 가지고 나아갈 수 있게 하셔서 감사합니다. 때로 우리 앞에 무거운 과제들도 있습니다. 그러나 하나하나 그것을 어떻게 풀어나갈지 고민하며 나아가는 그 과정 자체가 우리에게는 큰 기쁨이요. 감사합니다. 감사합니다. 우리로 기도하게 하시고 겸손케 하시고 또 지혜를 구하게 하시면 우리가 끊임없이 성장하고 나아갈 수 있게 하는 원동력입니다. 오늘 하루도 하나님께서 지혜를 주셔서 또 사랑의 마음을 주셔서 모든 것을 넉넉히 감당하게 해나가게 하시기를 기도합니다. 모든 것이 우리 하나님의 은혜입니다. 감사합니다. 고맙습니다. 오늘 하루도 기쁨의 하루, 감사의 하루 또 충만한 하루 되십시오. 함께 파이팅입니다. 감사합니다. 봄이었습니다. 감사합니다. 감사합니다. 고맙습니다. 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 And grace my fears relieved How precious did that grace appear The hour I first believed Through many dangers, toils and sins I have already come Tis grace hath wrought Me safe thus far And grace will lead me home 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 Christ's guiding us And grace will lead me home Amazing grace How sweet the sound That saved a wretch like me I once was lost But now I'm found Was blind But now I see I see The way I see 다음 영상에서 만나요.